เสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาสวัดฝายหิน ท่านผู้อำนวยการสถานีวิทยุแห่งนั้น และดำเนินรายการบรรยายธรรมะโดยอาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก เบอร์โทรศัพท์ 061 547 6539 061 547 6539 ก็ได้น้อมนำเอารายการดังกล่าวมาอู้มาจ๋า อธิบายเพิ่มเติมหื้อบรรดาญาติโยมตี้อยู่ตางบ้านฟังกั๋นเป๋นประจ๋ำ ทุกเมื่อค่ำยามแลง เวลา 19 นาฬิกา 5 นาที ถึง 20 นาฬิกาโดยประมาณ รายการนี้นำเสนอหื้อญาติโยมสาธุชนฟังกั๋นเป๋นประจ๋ำ ถ้าบ่ติดศาสนกิจตางใดตางนึ่ง รายการนี้ก็ถือว่าเป๋นอาหารใจ๋กับบรรดาญาติโยมสาธุชนตี้อยู่ตางบ้านฟังกั๋นไป พินิจพิจารณากั๋นไปได้ 84,000 พระธรรมขันธ์ เฮาก็สามารถรังสรรค์เลือกสรรเอาธรรมะอันเป๋นอรรถธรรม กำสอนในตางพระพุทธศาสนา หื้อญาติโยมสาธุชนฟังกั๋น ฉะนั้น น้ำธรรมกำสอนในตางพระพุทธศาสนา เป๋นอาหารใจ๋กับทุกคนตี้ฟังอยู่ตางบ้าน ทุกๆ คน ฉะนั้นเมื่อพร้อมกั๋นแล้วจะได้นำปาญาติโยมกราบพระไหว้พระต๋ามลำดับเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏหากเน่อ ซึ่งเป๋นธรรมเนียมประเพณีตี้เฮาได้ประพฤติปฏิบัติกั๋นมา ก๋านสมาทานแก้วห้าโกฏหากนั้น เป๋นธรรมเนียมประเพณีตี้ครูบาอาจ๋ารย์ต้านได้ประพฤติปฏิบัติกั๋นมาอยู่เป๋นประจ๋ำว่า โย สันนิสินโน วะระโพธิมูเล มะรังสะเสนัง มะหันติง วิจโย สัมโพธิมะกัญจิ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะปะโท จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก ธัมโม อะยัง สันติกะโร ปะนิยานิโก ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะปะโท จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ปะนิยานิโก ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะปะโท จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ปะนิยานิโก ตัง ปะนะมามิ อัจจโย โน ภันเต อัจจะคะมา ยะถาพะเล ยะถามูฬเห ยะถาอะกุสะเล เย มะยัง พุทธะ ธัมมา สังฆา สังคะเตสุ ติระตะเนสุ อะตีเต วา ปัจจุปันเน วา อะวิวา ยะทิวา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมาทัง วา อะการะวัง วา อะกาสิมหา ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน Bhante buddhādiratanattayaṃ anukampaṃ upādāya jayaṃ jayato paṭiggaṇhantu khamantu āyatiṃ. Saṃvarissāma na punevaṃ harissāma na paṭikkarissāma. Buddhapūjā mahātejā dhammapūjā mahāpaññā saṅghapūjā mahālābhā. Pūjārahe pūjayato buddhe yadi vā sāvake papañcasamatikkante tiṇṇe sokapariddeve tetādise pūjayato nibbute akuтобhayena saṅkhattā puññasaṅkhātuṃ imetthamapitena iminā kitupapuppharājapūjā karavakammena metteyya buddhassa dassanañca labhāma sāyavānupajjato buddho metteyyo devapūjito saṃsāre saṃsaranto apāyena khamāmaha se nibbānapaccayo hotu no niccaṃ. Namo tassa bhagavato arahato sammāsambuddhassa. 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 Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Saraṇagamanaṃ. Buddho sabbaññutañāṇo, dhammo lokuttaro nava, saṅgho maggaphalaṭṭho ca, iccetaṃ ratanattayaṃ. Etassa ānubhāvena sabba antarāyo vinassantu no. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Yānīdha bhūtāni samāgatāni bhummāni vā yāni va antalikkhe sabbeva bhūtā sumanā bhavantu athopi sakkacca suṇantu bhāsitaṃ. Tasmā hi bhūtā nisāmetha sabbe mettaṃ karotha mānusiyā pajāya divā ca ratto ca haranti ye baliṃ tasmā hi ne rakkhatha appamattā. Yaṅkiñci vittaṃ idha vā huraṃ vā saggesu vā yaṃ ratanaṃ paṇītaṃ na no samaṃ atthi tathāgatena idampi buddhe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Khayaṃ virāgaṃ amataṃ paṇītaṃ yadajjhagā sakyamunī samāhito na tena dhammena samatthi kiñci idampi dhamme ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Yambuddhaseṭṭho parivaṇṇayī suciṃ samādhimānantarikaññamāhu samādhinā tena samo na vijjati idampi dhamme ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Ye puggalā aṭṭha sataṃ pasatthā cattāri etāni yugāni honti te dakkhiṇeyyā Sugatassa sāvakā etesu dinnāni mahapphalāni, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Ye suppayuttā manasā daḷhena nikkāmino gotamasāsanamhi, te pattipattā amataṃ vigayha laddhā mudhā nibbutiṃ bhuñjamānā, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Yathindakhīlo paṭhaviṃ sito siyā catubbhi vātebhi asampakampino, tathārūpaṃ sappurisaṃ vadāmi yo ariyasaccāni avecca passati, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Ye ariyasaccāni vibhāvayanti gambhīrapaññena sudesitāni, kiñcāpi te honti bhusappamattā, na te bhavaṃ aṭṭhamamādiyanti, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Sahāvassa dassanasampadāya tayajju dhammā jahitā bhavanti, sakkāyadiṭṭhi vicikicchitañca sīlabbataṃ vāpi yadatthi kiñci, catūhapāyehi ca vippamutto cha cābhiṭhānāni abhabbo kātuṃ, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Kiñcāpi so kammaṃ karoti pāpakaṃ kāyena vācāya cetasā vā, abhabbo so tassa paṭicchadāya abhabbatā diṭṭhapadassa vuttā, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Vanappagumbe yathā phussitagge gimhānamāse paṭhamasmiṃ gimhe, tathūpamaṃ dhammavaraṃ adesayi aṭṭhamamādiyanti diṭṭhapadassa vuttā, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Vanappagumbe yathā phussitagge gimhānamāse paṭhamasmiṃ gimhe, tathūpamaṃ dhammavaraṃ adesayi nibbānagāmiṃ paramaṃ hitāya, idampi buddhe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Varo varaññū varado varāharo anuttaro dhammavaraṃ adesayi, idampi buddhe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Khīṇaṃ purāṇaṃ navaṃ natthi sambhavaṃ, virattacittāyatike bhavasmiṃ, te na khīṇabījā avirūḷhichandā, nibbanti dhīrā yathāyampadīpo, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Yānīdha bhūtāni samāgatāni bhummāni vā yāni va antalikkhe, tathāgataṃ devamanussapūjitaṃ buddhaṃ dhammaṃ saṅghaṃ namassāma suvatthi hotu. Ratanasuttaṃ. Karaṇīyamatthakusalena yantaṃ santaṃ padaṃ abhisamecca, sakko ujū ca suhujū ca suvaco cassa mudu anatimānī, santussako ca subharo ca appakicco ca sallahukavutti, santindriyo ca nipako ca appagabbho kulesu ananugiddho. Na ca khuddaṃ samācare kiñci yena viññū pare upavadeyyuṃ. Sukhino vā khemino hontu sabbe sattā bhavantu sukhitattā. Ye keci pāṇabhūtatthi tasā vā thāvarā vā anavasesā, dīghā vā ye vā mahantā vā majjhimā rassakā aṇukathūlā, diṭṭhā vā ye ca adiṭṭhā ye ca dūre vasanti avidūre, bhūtā vā sambhavesī vā sabbe sattā bhavantu sukhitattā. Na paro paraṃ nikubbetha nātimaññetha katthaci naṃ kiñci, byārosanā paṭighasaññā nāññamaññassa dukkhamiccheyya. Mātā yathā niyaṃ puttaṃ āyusā ekaputtamanurakkhe, evampi sabbabhūtesu mānasambhāvaye aparimāṇaṃ. Mettañca sabbalokasmiṃ mānasambhāvaye aparimāṇaṃ, uddhaṃ adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhañcaraṃ nisinno vā sayāno vā yāvatassa vigatamiddho, etaṃ satiṃ adhiṭṭheyya brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno, kāmesu vineyya gedhaṃ na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Virūpakkhehi me mettaṃ mettaṃ erāpathehi me, chabyāputtehi me mettaṃ mettaṃ Kaṇhakuthammakehi ca āpādakehi me mettaṃ, mettaṃ dipādakehi me catuppadehi me mettaṃ, mettaṃ bahuppadehi me. Mā maṃ āpādako hiṃsi, mā maṃ hiṃsi dipādako, mā maṃ catuppado hiṃsi, mā maṃ hiṃsi bahuppado. Sabbe sattā sabbe pāṇā sabbe bhūtā ca kevalā, sabbe bhadrāni passantu mā kiñci pāpamāgamā. Appamāṇo buddho, appamāṇo dhammo, appamāṇo saṅgho, pamāṇavantāni siriṃsapāni ahi vicchikā satapadī uṇṇānābhī sarabū succhakā. Katā me rakkhā, katā me parittā, paṭikkamantu bhūtāni. Sohaṃ namo bhagavato, namo sattannaṃ sammāsambuddhānaṃ. Khandhaparittaṃ. Ahaṃ sukhito homi, ahaṃ avero homi, ahaṃ abyāpajjho homi, ahaṃ anīgho homi, ahaṃ sukhī attānaṃ pariharāmi. Dasā sudisā sabbe sattā averā hontu, abyāpajjhā hontu, anīghā hontu, sukhī attānaṃ pariharantu. เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาส สวดธยายพุทธคุณ ธรรมคุณ สังฆคุณ เป๋นตี้เสร็จสรรพเรียบร้อย ต่อไปก็จะเป๋นธรรมบรรยาย มอบเป๋นปฏิภรณ์กับบรรดาญาติโยมตี้ฟังอยู่ตางบ้านเนาะ ฟังอยู่ตางบ้าน เป๋นอาหารใจ๋ อากาศร้อนก็บ่ต้องไปสนใจ๋ หื้อทำตั๋วทำต๋นหื้อเป๋นผู้ตี้เย็นเนาะ เย็นโดยน้ำธรรมกำสอนในตางพระพุทธศาสนา ความบริสุทธิ์ ความร้อนก๋าย ร้อนใจ๋นะ ก็เป๋นเรื่องธรรมดาตี้เกิดขึ้นกับสังคมมนุษย์โลกเฮานั้น เพราะฉะนั้นมีพระบาลีกล่าวเอาไว้ว่า ความขยัน ความประหยัด สร้างชาติสร้างแผ่นดิน ความขยันสร้างชาติสร้างแผ่นดิน เกิดกับตั๋วกับต๋น ผู้ขยันในหน้าตี้ก๋านงาน บ่ประมาทเข้าใจ๋จัดก๋านเลี้ยงชีวิต พอสมควร ฮักษาทรัพย์ตี้หามาได้ อันวิถีชีวิตของคนเฮา จุใหญ่น้อยจายญิง ย่อมมีขึ้นมีลง ต๋ามเหตุต๋ามปัจจัยตี้เข้าไปประกอบ ในก๋านบางเตื้อมีความสมบูรณ์บริบูรณ์ด้วยทรัพย์สมบัติ ข้าทาสบริวารต่างๆ บ่มีสิ่งบอกเหตุใดๆ เลยตี้จะเป๋นตั๋วจี๊หื้อหันเถิงความเสื่อมสลายอันจักมาเถิงในวันตังหน้า คงปฏิบัติภารกิจตี้มีอยู่ไปต๋ามสถานะและสภาวะแห่งความรับผิดชอบของต๋นนะ แต่เมื่อล่วงก๋านผ่านไปแล้ว ความเสื่อมสลายปรากฏหื้อหันชัดขึ้น จ๋นขั้นสุดท้ายบ่สามารถจะดำรงสถานะนั้นๆ ได้ วิถีชีวิตย่อมผันแปรไปต๋ามกระแสแห่งความตกต่ำ ซึ่งเข้ามาครอบงำอย่างหลีกเลี่ยงบ่ได้ ต้องประสบกับความสูญเสี้ยง สูญสิ้น ผิดหวัง ล่มสลาย ซึ่งเป๋นสถานะแห่งชีวิตตี้ถูกบีบคั้นหื้อสูญเสียความเป๋นเอกลักษณ์เฉพาะตั๋ว ขาดก๋ำลังใจ๋ ขาดความมั่นใจ๋ในก๋านประกอบก๋าน ซึ่งนับได้ว่าเป๋นอันตรายอย่างยิ่งต่อก๋านดำเนินชีวิต โดยลักษณะแห่งชีวิตตี้เป๋นไปเช่นนี้ ย่อมก่อหื้อเกิดเภทภัยอย่าง ถ้าบ่ระงับยับยั้งหื้อฮู้จักกึ๊ดชอบ ดำริชอบ ประกอบด้วยก๋านฮู้เต้าทันเถิงความเป๋นไปของชีวิตตี้ตกอยู่ภายใต้กระแสธารแห่งความเศร้าหมอง โดยพิจารณาไตร่ตรอง ตรวจสอบเถิงความเป๋นจริงตี้มีอยู่ ปลุกปลอบตนเองหื้อผ่อหันเถิงความเป๋นไปของโลกธรรม ซึ่งมีจังหวะแห่งก๋านก้าวย่างเข้ามากล้ำกรายสู่วิถีชีวิตอย่างตี้บ่อาจจะปฏิเสธได้ ดังกำตี้ว่า เมื่อเจ้ามา มีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉนนะ เจ้ามามือเปล่าแล้วเจ้าจะเอาอะไร เจ้าก็ไปมือเปล่าเหมือนเจ้ามาเนี่ย อันนี้เป๋นต้นเปิ้นว่าเอาไว้นะ เมื่อเจ้ามามีอะไรมาด้วยเจ้านะ เจ้าจะเอาแต่สุขสนุกไฉน เมื่อเจ้ามามือเปล่าแล้วเจ้าจะเอาอะไร เจ้าก็ไปมือเปล่าเหมือนเจ้ามา นี่ เมื่อพิจารณาหื้อหันเปื้อนตุ๊กข์ตี้บ่ได้มีแต่เฮารูปเดียว ผู้เดียวเท่านั้น ตี้ต้องประสบกับปัญหารุมเร้า แม้บุคคลอื่นแหมมากมาย ก็มีลักษณะบ่ต่างไปจากเฮา หรือบางคนต้องประสบมากมายกว่าเฮาด้วยซ้ำ เป๋นก๋านแสวงหาความอบอุ่นใจ๋ได้แถมวิธีนึ่งเหมือนกั๋น แต่จะอย่างใดก็ต๋าม สมควรแท้ตี้จะต้องพิจารณาหื้อรอบคอบ ตรวจสอบดูหื้อรอบด้าน เถิงแนวตางแห่งก๋านดำเนินชีวิตตี้ผ่านมาแล้ว ทั้งในส่วนตี้สมหวังผิดหวัง เปื้อนำไปเป๋นครูต้นแบบแห่งก๋านดำเนินชีวิต ประสบก๋ารณ์ตี้ผ่านมาย่อมจะมีก้าควรแก่ก๋านใส่ใจ๋ ว่าจะเป๋นไปในด้านใด เพราะก๋านลงทุนด้วยชีวิต ควรตี้จะเก็บเกี่ยวหื้อเป๋นประโยชน์อย่างยิ่งตี้สุดสำหรับต๋น พร้อมพิจารณาแสวงหาหนตางสายใหม่ตี้จะมั่นคงแน่วแน่ กอบพร้อมด้วยคุณธรรมตี้จะทำหื้อดีงามสำหรับชีวิตตี้หลีกหนีจากความฟุ่มเฟือย สุรุ่ยสุร่าย ก๋านใจ๊จ่ายตี้เกินความจ๋ำเป๋น โดยก๋านหันมาสมาทานคุณธรรมคือ ความประหยัดอดออม ก๋านใจ๊จ่ายอย่างระมัดระวัง บ่ฟุ่มเฟือยสุรุ่ยสุร่าย ก๋านสร้างฐานะครอบครัวหื้อมั่นคงอยู่ดีมีสุข ก๋านบ่เอารัดเอาเปรียบ ก๋านเอื้อเฟื้อเกื้อกูลกั๋นต๋ามฐานะ ทั้งหมดเนี่ยถือเป๋นคุณธรรมตี้ควรปลูกฝังหื้อเกิดมีในต๋นและคนรอบข้าง เมื่อชีวิตตี้ดีกว่า มีความมั่นคงปลอดภัยกว่า กล่าวโดยเฉพาะในเรื่องของความประหยัด ควรหื้อความใส่ใจ๋เป๋นพิเศษ ด้วยก๋านประหยัดในเรื่องเหล่านี้ ประหยัดกิริยาก็สำรวมระวังอิริยาบถนะ หมายถึงยืนเดินนั่งนอน ประกอบ ก๋านประหยัดอิริยาบถก็คือก๋านจัดอิริยาบถหื้ออยู่ในลักษณะสุภาพ เรียบร้อย บ่หยาบกระด้าง โบราณท่านกล่าวไว้ว่า คนสี่ประเภทวิ่งย่อมไม่สวยงามนะ หนึ่ง พระเจ้าอยู่หัว อภิเษกแล้วประดับเครื่องสัตว์ เครื่องอิสริยยศทุกอย่าง วิ่งย่อมไม่สวยงาม จ๊างมงคลของพระเจ้าอยู่หัววิ่งก็ย่อมบ่งาม พระภิกษุสามเณรวิ่งย่อมบ่งาม สตรีสาวย่อมไม่งามในการแสดงกิริยาทางกายวิ่ง ต้องนุ่มนวล ละมุนละม่อม ระมัดระวัง บ่ยกมือควักไขว่ บ่เดินเกะกะทำหื้อรกต๋า รกต๋าคนอื่น คือก๋านประหยัดกิริยา สอง ประหยัดปากก็สำคัญนัก บ่ไปว่าไปเรื่อย อู้ไปเรื่อย ใค่ว่าหยังก็ว่า ใค่อู้หยังก็อู้ ใค่เจรจาหยังก็เจรจาเนี่ย อันปากนี่สำคัญนัก พูดมากปากจะเป็นสี พูดดีเป็นสีแก่ปากนะ พูดมากปากจะเป็นสีนะ ฮู้จักใจ๊กำอู้หื้อถูกกาลเทศะ ฮู้จักใจ๊กำอู้เหมาะกับผู้ฟัง พระพุทธเจ้าก่อนตี้จะตรัสวาจาใดทรงพิจารณาใคร่ครวญอย่างถ้วนถี่ จึงตรัสออกมา วาจาใดจริงแท้มีประโยชน์ ทั้งเป๋นตี้พอใจ๋ของคนอื่น พระองค์ก็ทรงฮู้จักเลือกเวลาตรัสวาจานั้น เพื่ออนุเคราะห์คนตังหลาย ก๋านประหยัดปากในหน้าตี้อู้ ประก๋านต่อมาก็คือ ฮู้จักประหยัด ฮู้จักประมาณในก๋านอู้ เมื่อมีเรื่องต้องอู้ ต้องก๋ำหนดเวลาเต้าตี้ และท่าทีหื้อดี เพื่อบ่หื้อตั๋วเองเสียความนิยม ต้องฮู้จังหวะว่าจะอู้ขณะไหน จึงจะสร้างความนิยมหื้อตั๋วเองและสร้างประโยชน์แก่สังคม บ่อู้นักเกินไป แต่ก็บ่พึงนิ่งเงียบตลอดเวลา เมื่อเถิงเวลาตี้สมควรจะอู้ ก็พึงอู้พอประมาณ ประหยัดความคิด ประหยัดความคิดก็เหมือนกั๋น ก็สมตี้จะต้องไตร่ตรองพินิจพิเคราะห์เนาะ ประหยัดกิริยา ประหยัดปาก ป ประหยัดความกึ๊ด ความกึ๊ดคืออาก๋านของใจ๋ ใจ๋ของเฮานั้นน่ะ กึ๊ดอยู่ตลอดเวลา มีเวลาพักผ่อน แม้แต่ในเวลาหลับ ใจ๋ก็ยังปฏิบัติหน้าตี้กึ๊ด ยกเว้นคนตี้หลับสนิทโดยบ่ฝัน และท่านตี้เข้านิโรธสมาบัติ โดยปกติใจ๋เป๋นธรรมชาติ ปราดเปรียว ดิ้นรนกวัดแกว่ง เหลือตี้จะห้าม ยากตี้จะฮักษา กึ๊ดไปต๋ามใคร่ กึ๊ดไปต๋ามปรารถนา กึ๊ดฟุ้งซ่านเลื่อนลอยไปในตางตี้ไร้ประโยชน์ ถ้าปล่อยหื้อใจ๋กึ๊ดอยู่อย่างนี้ บ่มีโอกาสได้ลิ้มรสสันติสุขอย่างแท้จริง ก๋านประหยัดเวลาก็คือก๋านใจ๊เวลาหื้อคุ้มค่า และก๋านบ่ปล่อยเวลาหื้อผ่านไปโดยเปล่าประโยชน์ ในวันนึ่งเวลาเป๋นสิ่งสำคัญ เวลาผ่านไปในแต่ละวัน หมายถึงชีวิตของตน ย่างเข้าใก้ความต๋ายไปทุกก้าวนึ่งทุกขณะ ทั้งนี้เพราะวันคืนล่วงไป บ่ได้ล่วงไปเฉพาะวันคืนเต้าอั้น มันยังบั่นทอนอายุของเฮาหื้อสั้นเข้าไปแถม จึงควรประหยัดเวลา โดยก๋านทำประโยชน์ ทำความดี จุ่งมาต่ออายุเสียด้วยก๋านทำความดี อย่ามัวหลงเพลิดเพลินจ๋นหามรุ่งหามค่ำ รีบลงมือทำแต่ความดี ต่ออายุหื้อดีกว่า ประหยัดทรัพย์ ประหยัดทรัพย์เหมือนกั๋น ความประหยัดประก๋านสุดท้ายก็คือประหยัดทรัพย์ ประหยัดก้าใจ๊จ่ายคือความมัธยัสถ์ในก๋านดำเนินชีวิต เป๋นสิ่งตี้ควรปลูกฝังหื้อเกิดมีในนิสัยสันดานมากตี้สุดในยุคนี้ ทุกคนเกิดมาบ่ว่าจะร่ำรวยจะยากจ๋น จ๋ำต้องทำงานเพื่อก๋านหาทรัพย์ดำรงชีพทั้งนั้น และเมื่อหาทรัพย์ได้มาแล้ว ต้องฮู้จักใจ๊จ่ายหื้อเหมาะสม บ่สุรุ่ยสุร่ายเกินเหตุ พึงใส่ใจ๋เถิงกำสอนของโบราณ โบราณกชน โบราณกชนตี้ได้สอนไว้อย่างกิ๋นใจ๋ว่า เสียเกินได้ ใจ๊เกินมี จน มีเกินใช้ ได้เกินเสีย รวยนะ เสียเกินได้ ใจ๊เกินมี จน มีเกินใช้ ได้เกินเสีย รวย เนี่ย รายได้เสมือนนึ่งยาบำรุงธาตุ รายจ่ายคล้ายกับว่ายาระบาย รายได้เสมือนยาบำรุงธาตุ รายจ่ายคล้ายกับว่ายาระบาย แต่หากจะระบายออกมาก ออกมาได้เท่าใดเป๋นรายจ่ายไปนะเท่านั้นแล้ว ก็จะก๋ายเป๋นยาถ่ายอย่างแรง ส่วนรายเหลือเหมือนนึ่งว่ายาย่อยอาหาร รายได้นั้นสำคัญอยู่ตี้ก๋านประหยัด ได้มีรายเหลือไว้เพื่อรายได้เกิดมามัก มีรายเหลือไว้ครึ่งหรือมากกว่าครึ่ง นั้นเป๋นกำไร มีรายเหลือไว้น้อยกว่าครึ่ง นับเป๋นทุน ถ้ารายได้มีนักหรือน้อย แต่รายจ่ายทั้งหมดก็นับเป๋นก๋านขาดทุน และนั่นคือสุรุ่ยสุร่าย เข้าตำรากั๋นก้นถุงฮั่ว ซึ่งจะบ่มีเหลืออยู่เลยแม้แต่น้อย เพราะเหตุนี้ข้อสำคัญก็คือทรัพย์ตี้เกิดจากหยาดเหงื่อแรงงานของเฮาจักมากน้อยก็ต๋าม ต้องมีเหลือเผื่อไว้เพื่อเป๋นก้าใจ๊จ่ายในคราวจ๋ำเป๋น เฮาบ่อาจจะฮู้ว่าจะมีความจ๋ำเป๋นต้องใจ๊เงินเมื่อใด จึงต้องสำรองไว้เสมอ ปัจจุบันบ้านเมืองของเฮาประสบปัญหาด้านเศรษฐกิจ เพราะสาเหตุหลายประก๋าน แต่บ่มีประโยชน์อันใดตี้ถ้ามัวแต่จะกึ๊ดว่าอะหยังเป๋นสาเหตุ ใผเป๋นต้นเหตุ ขณะนี้มีสิ่งตี้ต้องกึ๊ดอยู่สองอย่าง นึ่ง เอาตั๋วเองหื้อรอด สอง เอาชาติบ้านเมืองหื้อรอด ปัญหาก็คือว่าจะทำอย่างใด จึงจะทำหื้อตั๋วเองและชาติบ้านเมืองอยู่รอด ปลอดภัยได้ ท่านพุทธศาสนิกชนตังหลาย เฮาต้องฮู้จักตั๋วเอง ฮู้จักประมาณต๋น มีเมตตากรุณา มีน้ำใจ๋ และสร้างความหวัง สร้างก๋ำลังใจ๋ บ้านเมืองมีปัญหาหลายอย่าง เช่น ปัญหายาเสพติด ปัญหาโรคโควิด เริ่มต้นแต่แก้ไขปัญหาในวันนี้ บ่ใจ้เพียงเพื่อแก้ไขปัญหาตี้เกิดขึ้นอยู่นี้หื้อหมดไป แต่หมู่เฮาต้องมุ่งไปตี้ก๋านป้องกั๋น บ่ใจ้ปัญหาเหล่านี้เกิดขึ้นในอนาคตแหมตวย เพราะฉะนั้นจะต้องสร้างนิสัยหื้อเป๋นคนฮู้จักประมาณต๋น หื้อเป๋นคนประหยัดมัธยัสถ์ หื้อผ่อหันคุณค่าของทรัพย์สินเงินทองตี้หามาได้ ฮู้จักใจ๊จ่ายอย่างสมเหตุสมผล บ่สุรุ่ยสุร่าย บ่ฟุ่มเฟือยดังเช่นแต่ก่อน ก๋านประหยัดเงินเพื่อเป๋นเรื่องของนิสัย เฮาทำซ้ำๆ จ๋นติดเป๋นนิสัย นิสัยด้านใดก็ต๋าม เมื่อเกิดขึ้นในจิตในใจ๋เสียแล้วก็มันจะพัดผลักดันหื้อคนเฮาทำพูดคิดไปต๋ามสมัครใจ๋ เฮาจะหันว่าคนจ๋ำนวนนัก ทั้งตี้มีฝีมือ ทั้งตี้มีมือมีเท้าครบ มีสติปัญญา มีความคิด แต่ปล่อยตั๋วเองหื้ออยู่อย่างยากจนข้นแค้น บ่ฮู้จักกึ๊ดตี้จะประกอบอาชีพเลี้ยงตั๋ว ยกฐานะความเป๋นอยู่หื้อดีขึ้น หื้อเป๋นแบบนี้ เพราะคนเหล่านั้นตกอยู่ภายใต้นิสัยตี้เขาสั่งสมมาเมิน คือนิสัยขี้คร้าน เอนยาน นิสัยบ่ชอบริเริ่มทำงานด้วยตั๋วเก่า นิสัยบ่ชอบระเบียบกฎเก๋ณฑ์ นิสัยชอบทำอะหยังต๋ามใจ๋ปรารถนา เรื่องความประหยัดหรือบ่ประหยัดเช่นเดียวกั๋น คนชอบคิดหน้าคิดหลังก่อนจับจ่ายใจ๊เงิน ก็จะมีนิสัยประหยัด ส่วนคนชอบจ่ายเงินซื้อของทันทีทุกครั้งตี้ตั๋วเองชอบใจ๋ ก็จะมีนิสัยฟุ่มเฟือย สุรุ่ยสุร่าย กำว่าประหยัดหมายถึงก๋านใจ๊จ่ายอย่างพอดีกับฐานะ ในด้านก๋านดำเนินชีวิต หมายถึงก๋านดำเนินชีวิตต๋ามแนวสายก๋าง บ่ตึงบ่เข่งเกินไป บ่หย่อหย่อนเกินไป ความประหยัดโดยใจ๋ความตี้แท้จริงก็หมายถึงก๋านยับยั้ง ความระมัดระวัง ฮู้จักยับยั้งความต้องก๋านในตางตี้เกินพอดี ยึดความพอดีเป๋นสำคัญ และมุ่งตัดความต้องก๋านในตางตี้เกินพอดีเป๋นแนวปฏิบัติ พยายามหักใจ๋ไว้หื้ออยู่ในตางตี้พอดีพอควร ในก๋านแสวงหาก็แสวงหาเต๋มก๋ำลังเต้าตี้ตั๋วเองทำเองได้ บ่ฝืนก๋ำลังจ๋นตั๋วเองเดือดร้อน ในก๋านใจ๊จ่ายก็จ่ายเต้าตี้ตั๋วเองมีก๋ำลังทรัพย์ ได้ทรัพย์มาแล้วก่อนตี้จะจ่ายทรัพย์ต้องแบ่งเป๋นสามส่วน ส่วนตี้นึ่งใจ๊จ่ายเลี้ยงตั๋ว ส่วนตี้สองสงเคราะห์คนรอบข้าง ส่วนตี้สามเก็บไว้ใจ๊คราวจ๋ำเป๋นนะ ส่วนตี้นึ่งเลี้ยงตั๋วเก่า ส่วนตี้สองสงเคราะห์คนรอบข้าง ส่วนตี้สามเก็บไว้คราวจ๋ำเป๋น ถ้ามีโอกาสจะแบ่งออกเป๋นส่วนตี้สี่ ก็ทำนุบำรุงพระศาสนาได้ ก็นับว่าเป๋นผลกำไรแห่งชีวิต แต่พยายามแบ่งปั๋นหื้อได้สามส่วนก่อนนะ ใจ๊ส่วนตั๋ว เลี้ยงชีวิต สงเคราะห์คนอื่น เก็บไว้ใจ๊ในคราวจ๋ำเป๋น แม้จะบ่มีโอกาสได้ทำนุบำรุงพระพุทธศาสนา แต่ก๋านสงเคราะห์คนรอบข้างก็เจื้อว่าเป๋นก๋านทำบุญเช่นเดียวกั๋น ญาติโยมสาธุชน ท่านพุทธศาสนิกชนตังหลาย ได้ยินได้ฟังอรรถธรรมกำสอนจากรายก๋านเสียงธรรมก่อนหลับต๋า นับว่าเป๋นประโยชน์ในก๋านดำเนินชีวิต สรุปแล้วเฮาต้านตังหลาย ก๋านทำงานประกอบอาชีพต่างๆ นั้นหื้อสำเร็จสัมฤทธิ์ดังจิตปรารถนา ก๋านทำงานประกอบอาชีพสุจริต จุดประสงค์ก็คือก๋านใจ๊จ่ายทรัพย์สินมาเลี้ยงชีพหื้ออยู่สุขสบาย สุขเจิดจากก๋านมีทรัพย์ สุขจากก๋านใจ๊จ่ายทรัพย์ สุขจากก๋านบ่เป๋นหนี้ สุขจากก๋านประพฤติบ่เป๋นโต้ษนะ จะหันได้ว่าก๋านใจ๊จ่ายทรัพย์สมบัติตี้ตั๋วหามาได้โดยสุจริต ก็เป๋นความสุขตี้พึงเกิดขึ้นกับทุกคน ก๋านแสวงหาทรัพย์ย่อมจะมากู้กับก๋านใจ๊จ่ายใจ๊สอย จึงจะเป๋นประโยชน์ ประเทศชาติก๋ำลังต้องก๋านประหยัดทุกเรื่อง ดังนั้นขอเจิญปวงชาวชนชาวไทย ตั้งใจ๋ทำกิจก๋านงานเต๋มก๋ำลัง ฮู้จักคิดค้น ฮู้จักจัด ฮู้จักทำ ฮู้จักปรับปรุงแก้ไข หื้องานมีความก้าวหน้า เป๋นระเบียบระบบ ง่ายต่อก๋านตรวจสอบ มีก๋านบริหารจัดก๋านตี้ดี ฮู้จักกิ๋น ฮู้จักใจ๊ ฮู้จักประหยัด บ่ทำตั๋วเหลวไหลไร้สาระ ฮู้จักสถานะของต๋น บ่จับจ่ายใจ๊สอยจ๋นเกินก๋ำลัง ผู้เป๋นเช่นนี้ย่อมหาทรัพย์ได้ ใจ๊ทรัพย์เป๋น ฮักษาทรัพย์อยู่ จึงสมควรตี้เฮาต้านตังหลาย จะนำไปเป๋นข้อพินิจพิจารณาในก๋านดำเนินชีวิตของเฮาต้านตังหลาย เป๋นลำดับไป น้ำธรรมกำสอนส่วนนี้มอบเป๋นปฏิภรณ์กับทุกคนตี้ฟังอยู่ตางบ้าน ช่วงนี้เป๋นเดือนเจ็ดเนาะ ใก้จะดับ วันตี้ 30 นี่ก็เป๋นวันเดือนเจ็ดดับ ญาติโยมสาธุชนก็คงจะเข้าสู่ช่วงแห่งก๋านเดือนแปดออกมา ประเพณีสรงน้ำพระบรมธาตุเจ้าดอยสุเทพก็ดี พระบรมธาตุเจ้าหริภุญชัยก็ดี พระพุทธบาทตากผ้าก็ดี ต๋ามวัดต๋ามวา วัดวาอาราม วัดวาอาวาสของแต่ละคนแต่ละท่าน ก็คงจะมีตี้วัด วันนี้ก็ไปร่วม ไปเป๋นสงฆ์พิธีเนาะ ไปเป๋นสงฆ์พิธีตี้งานสรงน้ำพระธาตุเจดีย์ของวัดบ้านมะกอก ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน วัดรองเจ้าคณะอำเภอป่าซาง ก็ผ่านไป วันตี้ 28 นี่ก็วัดหนองสร้อยเนาะ งานสรงน้ำพระธาตุเจดีย์อัฐิบูรพาจารย์ ของอดีตเจ้าอาวาสและบูรพาจารย์ของวัดนั้นๆ วัดแต่ละวัดนี่ก็ควรจะมีเนาะ ถ้ามีพระธาตุเจดีย์ก็ควรจะมี อย่างน้อยๆ ก็นิมนต์ครูบาอาจารย์ในตำบล ตำบลใผตำบลมันเนาะ มามีทำบุญเจริญพระพุทธมนต์ สมโภชน้ำพระพุทธมนต์ คือญาติโยมเอาไปเนาะ แต่ก่อนอาตมาภาพนี่เป๋นละอ่อนน้อยหรือเป๋นขะโยมนี่ ตี้วัดต้นเผิ้ง ตำบลเหมืองง่า เปิ้นฮ้องว่าเดือนแปดแฮมแปดค่ำ เปิ้นจะมีประเพณีสรงน้ำ แต่ละบ้านแต่ละบ้านนี่เปิ้นก็จะมีก๋านจัดสังฆทาน เปิ้นผ่อสังฆทานบ้านละนึ่งสัง ต๋ามเจตนาเนาะ 100 ขึ้นเนาะ สมัยนั้น 100 ขึ้นก็เอาไปรวมกั๋น 100 พ่อง 200 พ่อง 300 พ่อง ก็นิมนต์ครูบาอาจ๋ารย์ในตำบลนั่นน่ะ หรือใก้เคียง วัดเหนือวัดใต้ ประมาณ 20 กว่าวัด มาฮับไทยทาน เริ่มแรกก็ปู๋จาไฟไหว้พระ สมาทานเบญจศีล ฟังพระธรรมเตสนา อย่าผูกนึ่ง ก็มีก๋านจ๋ำเริญพระพุทธมนต์ สืบโหราจาต๋าวัดวาอาราม ญาติโยมก็ร่วมกั๋น เอาน้ำพระพุทธ น้ำขมิ้นส้มป่อยไปรวมกั๋น เสร็จแล้วพระเจ้าพระสงฆ์สวดแล้วก็เวนตาน สรงน้ำพระธาตุลอ บางปี๋ก็มีงานบวชเณร บวชพระเป๊กตุ๊ตวยเนาะ เอาท่อมป่าเวณีนะ ประมาณนั้น แต่ละตี้แต่ละตี้เปิ้นก็มีกั๋น แทบจะทุกวัดอะนะ ตี้มีเจดีย์ วัดจ๊างก๊ำนี่ก็ทำมาได้ 12-13 ปี๋ละ อาตมาภาพก็เป๋นผู้เริ่มเนาะ ผู้เริ่ม ใหม่ๆ ก็ 3,500 30,000 ป๋าย 30,000 32 ปี๋เนาะ เอาเข้า เอาเข้าก็เก็บสตางค์กั๋น รวบรวมกั๋น เป๋นก๋องทุนในก๋านทำบุญ วัดอั้นวัดนี้ นิมนต์ต่างวัดมาก็เมินเหีย เอาเข้า เอาเข้าก็เฉพาะในตำบล ทำเฉพาะในตำบลเท่านั้นน่ะ สรงน้ำพระธาตุเจดีย์ อัฐิบูรพาจารย์ ซึ่งก็อดีตเจ้าอาวาสเปิ้นก็รอวันตี้เฮาจะทำบุญหาเปิ้นนี่แหละ เพราะฉะนั้นถือว่ากิจกรรมส่วนนี้เป๋นประเพณี เป๋นวัฒนธรรมตี้เจ้าอาวาสรูปปัจจุบันก็ควรจะทำหื้ออดีตเจ้าอาวาสตี้เปิ้นล้มหายต๋ายจาก วันหน้าวันต๋าเฮาล้มหายต๋ายจากไป คนรุ่นใหม่ก็จะทำต่อๆ กั๋นเนี่ย จากนั้นตี้วัดจ๊างก๊ำนี่ก็จะประมาณวันตี้ 8 มิถุนา ก็จะมีพิธีสงฆ์ภาคเจ๊า นิมนต์ตุ๊เจ้าในตำบล 10 วัดเนาะ 10 วัด มาเป๋นสงฆ์พิธีนะ เป๋นสงฆ์พิธี 10 วัด สวดพระพุทธมนต์เรียบร้อยแล้วก็ถวายสังฆทานเป๋นปิ่นโต ญาติโยมตี้อยู่ตางบ้านใค่กิ๋นใค่ตานตวยก็เป๋นเจ้าภาพขันข้าวได้เนาะ ขันข้าวก็จะเอามาเป๋นปัจจัยรวบรวมกั๋น ขันข้าวก็ประมาณ 108 ขันเนาะ 108 ขัน 108 109 ขันนะ ขันละ 50 บาทนะ อันนี้ก็ญาติโยมสามารถแจ้งความประสงค์ได้ จะเริ่มประชาสัมพันธ์เนาะ ขันข้าว 108 ขัน ขันละ 50 บาท เปื้อรวบรวมเป๋นก๋องทุนภัตตาหาร เป๋นก่องเป๋นหยังเนี่ยก่ะ แล้วแต่ญาติโยมสาธุชน สังฆทานก็มีอยู่ประมาณ 15 ชุดเนาะ ชุดนึ่งก็ 500 ก็มี 300 ก็มี แล้วแต่ก๋ำลังทรัพย์ รวบรวมกั๋น 15 ชุด ชุดละ 300 ก็มี ชุดละ 500 ก็มี อันนี้ก็ถือว่าเป๋นก๋องทุนในก๋านจ้วยกั๋นประคับประคอง บางท่านเปิ้นบ่มีสตางค์หลาย 10 บาท 20 บาท 100 บาท ก็แล้วแต่จะพึงทำกั๋นได้ อันนี้หัววัดก็ในต๋ำบลมะกอกอันเนี้ย 15 สัง ตึงพระเจ้าพระธรรมเนี่ย สังละ 300 ก็มี 500 ก็มี แล้วแต่ เพราะฉะนั้นมีก๋านทำบุญสรงน้ำพระธาตุเจดีย์ อาทิบูรพาจ๋ารย์ ส่วนงานประเพณีถวายเตียนพรรษาก็ ปี๋นี้ก็จะไปอำเภอวังเหนือ อำเภอแจ้ห่ม และอำเภอเมืองปานเนาะ ประมาณต้นเดือนกรกฎา ก่อนพรรษา 1 อาทิตย์ ขึ้นเข้าพรรษานี่ประมาณต้นเดือนกรกฎา นี่ก็จะไปวันติ๊ด จุดละสามวัด อำเภอแจ้ห่ม อำเภอวังเหนือสามวัด อำเภอแจ้ห่มสามวัด แล้วก็อำเภอเมืองปานสามวัด สามวัด วัดละ ก็จะตั้งเป๋นก๋องทุนผ้าป่า ก๋องทุนเนาะ วัดละ 227 ก๋อง เก้าวัดนะ 227 ก๋อง ก๋องละ 30 บาท ญาติโยมก็ร่วมทำบุญกั๋นได้ ก๋องละ 30 บาท 30 บาท อันนี้ก็เป๋นก๋านผ้าป่าน้อย ผ้าป่าย่อยเนาะ ในก๋านตี้จะร่วมกั๋น 10 วัดเถิงวัดจั๊งกำเนาะ อันนี้ก็จะทำมาเป๋นปี๋ ปี๋แล้วนี่ไปเมืองรอง เมืองรอง พดเมืองเถินปู้นน่ะ วังชิ้น เมืองรอง เมืองวังชิ้น แล้วก็เมืองเถิน สามวัด เก้าวัดสามจุดนะ จุดละสามวัด กิ๋นข้าวงายเจ๊าตี้วัดบ้านปง กิ๋นข้าวตอนตี้วัดท่านอาจ๋ารย์พระครูเจ้าคณะอำเภอวังชิ้น สุดท้ายก็ตี้วัดพระธาตุบนดอยเนาะ พระธาตุฝั่งดินเนาะ อำเภอเมือง อำเภอเถิน จุดละสามวัด อันนี้ก็ผ่านไปด้วยดี ปี๋นี้ก็จะไปวังเหนือ แจ้ห่ม แล้วก็เมืองปาน อันเถิงเวลานั้นก็คงจะคลี่คลายไปนางตี้ดีแล้วแหละ อันนี้ก็แจ้งหื้อบรรดาญาติโยมสาธุชนได้ทราบ ค่ำแคงค่ำแลงวันนี้ ญาติโยมสาธุชนได้ยินได้ฟังแล้ว อยู่ตางเจียงใหม่เป๋นจาใดพ่อง อากาศฮ้อนก่อ เป๋นจาใดก็โทรศัพท์ทักทายมาเน่อ 10 นาทีสุดท้ายก่อนนำรายการจากท่านไปในค่ำคืนของวันนี้ 061 547 6539 เนาะ 061 547 6539 อยู่จุดไหนม่องใด คลื่น 104 วัดฝายหิน ตำบลสุเตพ ปี้น้องสันทราย ปี้น้องหางดง แม่แตง แม่ริมเนาะ หางดง สันป่าตอง สารภี แม่ออน สันก๋ำแปง นี่ก็โทรศัพท์มาทักทายกั๋นเข้ามา เป๋นก๋ำลังใจ๋หื้อได้ ปี้น้องตางละปูนบางส่วนก็คงจะฮับได้ อันนี้ก็แล้วแต่พื้นที่ท้องที่แต่ละตี้แต่ละแห่ง ภาคเมื่อค่ำยามแลงนี้ ส่วนมากก็จะฟังคลื่นสีขาวเนาะ ตี 3 ตี 4 ฟังกั๋นมา รายการอาตมาภาพนี้ทุกวัน เมื่อค่ำยามแลง บางวันตี้อากาศสดชื่น อากาศสดใส อากาศบ่ขมุกขมัวก็จะมีญาติโยมโทรกั๋นเข้ามา ทั้งนี้ทั้งนั้นก็เป๋นก๋ำลังใจ๋หื้อทุกท่าน ตะวาก็อนุโมทนากับครอบครัวโยมแม่แก้วลูนเนาะ เจริญปอน ยายพร นมัสการเจ้าพระครู เจริญปอน ว่าจาใด อ้อนก็ โอ้ ฮ้อนขนาดแม่เอ๋ย โอ้ย ฮ้อนเองเหรอวันเมื่อคืนเนาะ นั่นเนาะ ฮ้อนก้วย ฮ้อนก้วยสุกแต๊ ก้วยสุกหมด บ่านูนก็สุกหมดอะ นั่นเนาะ อันอากาศฮ้อนใจ๋บ่ฮ้อนก็เอาอะเนาะ นั่นเนาะ เจ้า เป๋นก๋ำลังใจ๋แม่เนาะ แม่ยายพรเน่อ เจ้า เจริญปอน เจริญปอน ตางใดนี่ สันปูเลยกา ชัดเจนเนาะ ฟังตึงวันก็ละ ก่ำลังฟังวันนี้ เจ้า ชัดเจนดีเนาะ นั่นเนาะ สันภูเลย บ่ฮ้อนก้า ใก้น้ำอะ เจ้าเหมือนกั๋นเฮ้ย กะลึ่งกะลึ่งตังใดตังเบาน่ะ ฝนน่ะ เจ้า เป๋นก๋ำลังใจ๋เน่อ จะเจริญพร อ้าว ปี้น้องสันภูเลย ดอยสะเก็ดเนาะ 2425 เนาะ เป๋นก๋ำลังใจ๋ อยู่จุดไหนม่วงใดโทรกั๋นเข้ามา เจริญพร อ้าว ดักไปยะ แม่เดือนฉาย อินตะแก้ว สันกำแพง โทรมาใหม่ สายหลุด เจริญพร แม่จันเป็งเนาะ ก็นั่นน่ะเฮ้ย เหมือนกั๋นนะ ตะเวกก็ฮ้อน เจ้า เจริญพร แม่ครูเหรียญทอง เจ้า ไหว้สาเจ้า ฟังกั๋นเจ้า ตางเจียงใหม่ฮ้อนอบอ้าว นั่นน่ะ เหมือนกั๋นนะแม่เอ๋ย ใบไม้นิ่งหมดเลยเนาะ โอ้ย อย่างนี้ก็ลำเลือ น่ะ ใก้ๆ นี่เนาะ แต่ว่าเจ๋นเลือดดังออก แต่ว่านี่นะ เจ้า โอ้ มันฮ้อนเลยเนาะ นั่นเนาะ เลือดดังไหลพึดพึดพึด โอ้ อย่างล้ำเหลือเนาะ ไหลมันยุบลงเนาะ น่ะ ตั้งมันฮ้อนเกินแล้วเนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า เจ้า เจริญพร แม่ครูเหรียญทอง จันตรีเนาะ ปี้น้องตังตะวันตกเมืองลังก็ฮ้อน ตังละปูนก็ฮ้อน ฟ้ากะลึ่งกะลั่งเหมือนกั๋นนะ ปี้น้องสันมหาโพธิ์แม่แตง เจ้า ฟังชัดเจนเนาะ ชัดเจนอยู่เจ้า ฝนตกก่อนะมุ่นน่ะ บ่ตกเจ้า อ๋อ มันตึกจะตายอะ นั่นเนาะ ได้ยินฟ้ากะลึ่งกะลั่ง เอา บ่มีเฮ้ย บ่มี บ่มีฝน บ่มีเลยเจ้า เจ้า เป๋นก๋ำลังใจ๋แม่เน่อ เจ้า เจ้า เจริญพร เจ้า เจริญพร วันนี้มีก่ะ ก็วันนี้เปิ้นมีข่าวเนี่ย โทรหาเจ้าละบ่ฮับ เออ บ่หันเปิ้นว่าหื้อเลยวันนี้น่ะ เจ้า เจ้า โมทนาแม่เน่อ เจ้า เจ้า เจริญพรเนาะ 0615476539 เป๋นก๋ำลังใจ๋หื้อทุกคนเน่อ ตี้ฟังรายก๋านนี้ สมสมัยได้เวลาเน่อ ขอนำรายก๋านจากท่านไปก่อน ส่งต่อเวลาหื้อรูปอื่นเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ เอาแหมสายเนาะ โยมแม่สุวรรณา เจริญพร โอ้ อภิวาทานาสีลิสสะนิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง ขอเจริญพร